폭우가 쏟아지던 밤, 젖은 머리에 그녀는 울고 있었습니다. 그냥 오늘만은 같이 있어 주세요. 그날 밤 호수 위의 물결은 두 사람의 비밀을 삼켜버렸습니다. 호수 위로 희미한 물안개가 피어오릅니다. 바람이 스치고 물결은 잔잔하게 흔들립니다. 박재수는 오래된 낚싯대를 조심스레 내리며 조용히 숨을 고릅니다. 그에게 이 시간은 외로움을 달래주는 유일한 순간이었습니다. 그런데 그날 밤 처음 보는 여자가 그의 시야에 들어왔습니다. 은은한 조명을 받은 윤서진은 낚싯대를 손에 든 채 고요히 앉아 있었습니다. 물결에 비친 그녀의 몸매는 한 폭의 그림 같았죠. 단추 몇 개를 풀어둔 흰 셔츠 자락이 바람에 흔들리고 머리카락 끝이 물안개 속에서 반짝입니다. 재수는 괜히 시선을 피하며 미끼를 꿰었습니다. 하지만 손끝이 어딘가 떨려 평소보다 채비를 엉망으로 만들었습니다. 줄이 엉키셨네요. 서진의 부드러운 목소리가 뒤에서 들려왔습니다. 그녀는 조심스럽게 다가와 그의 낚싯줄을 풀어주었습니다. 향긋한 비누 냄새가 스쳐 지나가고 재수의 심장은 순간 빠르게 뛰었습니다. 아, 괜찮습니다. 제가 할게요. 그가 더듬거리며 말했습니다. 하지만 서진은 미소만 짓고 낚싯줄을 매만졌습니다. 물결 위로 반사된 조명이 두 사람의 그림자를 길게 느립니다. 서진은 한동안 아무 말 없이 앉아 있다가 살짝 고개를 돌렸습니다. 이 시간엔 항상 조용해서 좋아요. 사람도 없고요. 그녀의 말에 재수는 짧게 고개를 끄덕였습니다. 그의 눈길은 어느새 그녀의 옆모습을 따라가고 있었습니다. 밤 공기가 차가워졌지만 낚시터엔 묘한 기운이 맴돌았습니다. 그저 물소리와 심장소리만이 교차하는 낯선 밤이었습니다. 그때부터였습니다. 박재수의 일상이 다시 움직이기 시작한 건 며칠이 지나도 재수의 밤은 그대로 낚시터에서 시작됐습니다. 언제나 먼저 와 있던 서진의 자리가 그날도 비어 있지 않았습니다. 그녀는 늘 같은 자리에 같은 의자에 앉아 있었습니다. 그녀는 오늘따라 몸매가 더 돋보이는 옷을 입고 있었습니다. 손에는 따뜻한 커피를 들고 있었고 잔에서 올라오는 김이 부드럽게 흩어졌습니다. 재수는 괜히 그 옆자리를 피해 조금 떨어진 곳에 앉았습니다. 물소리와 바람 사이로 작은 웃음이 들렸습니다. 서진이 낚싯대를 내리며 조용히 말했습니다. 요즘은 밤 공기가 제법 차네요. 그래도 이 시간대가 제일 마음이 편해요. 재수는 잠시 망설이다가 고개를 돌렸습니다. 그녀의 얼굴에는 피곤함보다 평온이 묻어 있었고 그녀의 눈은 왠지 모르게 야릇했습니다. 그러게요. 사람 소리보다 물소리가 낫죠. 그의 목소리는 여전히 낮고 조심스러웠습니다. 그 말에 서진은 가볍게 웃으며 머리칼을 귀 뒤로 넘겼습니다. 바람이 불고 그 순간 그녀의 향기가 스쳤습니다. 달빛 아래에서 반짝이는 그녀의 옆모습이 재수의 시야에서 쉽게 지워지지 않았습니다. 이웃의 관계라 하기엔 낯설고 낯선 사람이라 하기엔 익숙한 거리. 그 거리감이 묘하게 편안했습니다. 서진은 낚싯대를 정리하며 재수를 바라봤습니다. 혹시 커피 좋아하세요? 내일은 2잔 가져올까요? 재수는 답을 하지 못하고 손끝으로 낚싯대를 꽉 쥐었습니다. 말보다 오래 남는 침묵이 흘렀습니다. 밤 공기는 여전히 차가웠지만 재수의 손끝에는 묘한 온기가 스며들었습니다. 그날 이후 낚시터의 두 자리는 언제나 함께 불이 켜졌습니다. 낚시터의 밤은 늘 같았습니다. 물안개, 바람, 그리고 서로를 바라보는 두 사람의 시선. 하지만 그 평온함은 오래가지 않았습니다. 어느 날부터인가 재수의 아파트 엘리베이터 안에는 이상한 시선이 느껴졌습니다. 요즘 늦게까지 나가시네요. 이웃 아주머니의 한마디가 가볍게 던져졌지만 재수의 가슴은 순간
무겁게 내려앉았습니다. 서진의 집 문 앞에는 관리비 연체 안내 종이가 붙어 있었고 누군가가 손자국을 내며 찢어 놓았습니다. 그녀는 그것을 아무렇지 않게 떼어내더니 조용히 웃었습니다. 사람들이 다 남 얘기만 하죠. 남 얘기는 언제나 더 자극적이잖아요. 그녀의 말투는 담담했지만 그 속에는 약한 떨림이 섞여 있었습니다. 재수는 무슨 말을 해야 할지 몰라 그저 고개를 숙였습니다. 그날 밤 낚시터엔 유난히 바람이 세게 불었습니다. 서진은 낚싯줄을 정리하다가 손끝을 다쳤고 재수는 급히 그녀의 손을 잡았습니다. 피가 맺힌 손끝에서 전해지는 체온이 너무 생생했습니다. 그녀는 그렇게 말했습니다. 괜찮아요. 자주 다치는 일이라. 그는 그녀의 눈을 마주치지 못했습니다. 재수는 서진의 부드러운 손의 감촉이 잊혀지지 않았습니다. 달빛이 어둑하게 비추고 두 사람의 그림자가 길게 이어졌습니다. 물가 근처에서 누군가 휴대폰을 켜는 불빛이 번쩍였고 곧 사라졌습니다. 서진은 순간 어깨를 움찔했지만 곧 미소를 지었습니다. 괜히 신경 쓰지 마세요. 그냥 산책 나왔겠죠. 그러나 재수의 시선은 오랫동안 그 어둠을 향해 머물렀습니다. 그들의 만남은 여전히 조용했지만 그 속에는 말하지 못한 긴장이 자라나고 있었습니다. 물소리는 여전했지만 그날의 바람은 이전보다 훨씬 차가웠습니다. 하늘이 무너질 듯 비가 쏟아지던 밤이었습니다. 평소 같으면 아무도 오지 않을 낚시터였지만 재수는 그날도 우비를 챙겼습니다. 이상하게도 그에게는 오늘 밤에도 서진이 올 것 같은 예감이 들었습니다. 호수 근처에 도착하자 이미 그 자리에 서진이 서 있었습니다. 비에 젖은 머리카락과 약간 젖은 옷을 보니 심장이 요동쳤습니다. 이렇게 비가 오는데 왜 오셨어요? 재수가 묻자 그녀는 잠시 침묵하다가 낮게 대답했습니다. 이상하게요. 이곳에 오면 마음이 편해서요. 그게 다예요. 그녀의 목소리는 비소리에 섞여 금세 사라졌습니다. 하지만 그 한마디가 재수의 가슴에 천천히 내려앉았습니다. 서진은 낚싯대를 세우지도 않고 그 자리에 앉았습니다. 그녀의 손이 떨리고 있었습니다. 재수는 우산을 그녀의 쪽으로 더 기울였습니다. 괜찮아요. 오늘은 그냥 같이 있어 주세요. 그녀는 고개를 숙였고 빗방울이 그들의 손등 위에서 섞였습니다. 잠시 후 멀리서 번개가 번쩍이며 하늘이 찢어졌습니다. 비는 점점 거세졌고 서진은 그를 바라보다가 미소를 지었습니다. 이상하죠. 이런 날에 오히려 마음이 조용하네요. 그녀의 시선이 그의 눈에 머물렀고 재수는 그 시선을 피하지 않았습니다. 그 짧은 눈맞춤 속에 오랜 기다림과 외로움이 동시에 스며 있었습니다. 그날 밤 그들은 아무 말 없이 비를 맞았습니다. 서로의 어깨에 빗물이 고였고 그 물줄기 사이로 체온이 닿았습니다. 누가 먼저였는지 모르게 재수의 손이 그녀를 감쌌습니다. 그 순간 낚시터의 물결은 바람에 크게 흔들렸지만 두 사람은 미동도 하지 않았습니다. 그들의 세상은 지금 오직 이 폭우 속에서만 존재했습니다. 폭우가 그치고 난 다음 날 낚시터의 공기는 유난히 눅눅했습니다. 바닥에는 젖은 낚싯줄과 부러진 의자 다리가 흩어져 있었고 사람의 흔적이 쉽게 지워지지 않았습니다. 재수는 전날 밤을 떠올리며 천천히 호숫가를 걸었습니다. 손끝에는 아직도 서진의 체온이 남아있는 듯 했습니다. 그 순간이 꿈이었는지 현실이었는지 그는 분간할 수 없었습니다. 하지만 평화는 오래가지 않았습니다. 그날 오후 아파트 복도에서 낯선 남자와 마주쳤습니다. 젖은 구두에 번들거리는 눈빛, 그리고 낮게 깔린 목소리. 혹시 윤서진 씨 아시는 분입니까? 재수는 짧게 숨을 고르며 고개를 저었습니다. 남자는 미묘하게 웃으며 그의 어깨를 스쳤습니다.
요즘 그쪽 낚시터에 자주 보이시던데 조심하셔야 할 겁니다. 그 한마디가 지나간 뒤에도 재수의 뒷덜미에는 차가운 감각이 남았습니다. 그가 떠난 뒤 복도에는 젖은 신발 자국이 길게 이어져 있었습니다. 재수는 잠시 문 앞에 서 있다가 문을 닫고 등을 기댔습니다. 그날 밤 낚시터는 유난히 조용했습니다. 서진은 오지 않았고 바람 소리만 물결을 흔들었습니다. 재수는 캐미라이트를 하나씩 꽂으며 그녀가 앉던 자리를 비춰보았습니다. 그러다 물가에 떨어진 머리끈 하나를 발견했습니다. 그의 손끝이 떨렸습니다. 멀리서 다시 누군가의 손전등 불빛이 켜졌다 꺼졌습니다. 짧은 순간 그 불빛이 재수를 스쳤습니다. 그는 몸을 굳힌 채 숨을 죽였습니다. 한참 뒤 바람이 지나가며 그 불빛도 사라졌습니다. 그러나 재수의 마음속에는 지워지지 않는 불안이 남았습니다. 그가 마지막으로 바라본 호수는 유난히 깊고 고요했습니다. 그리고 그 어둠 속 어딘가에 또 다른 시선이 깃들어 있는 듯 했습니다. 그날 새벽 낚시터 근처는 경찰차 불빛으로 붉게 물들었습니다. 비에 젖은 흙냄새가 진하게 퍼졌고 물가엔 사람들의 발자국이 복잡하게 얽혀 있었습니다. 재수는 경찰의 질문에 제대로 대답하지 못했습니다. 어젯밤 여기서 무슨 일이 있었는지 기억나십니까? 그는 고개를 끄덕이려다 말고 물가 쪽을 바라보았습니다. 거기엔 서진이 서 있었습니다. 흰색 티셔츠가 비에 젖어 몸에 붙어 있었고 얼굴엔 피곤이 가득했습니다. 그녀의 시선은 한 곳에 고정되어 있었습니다. 그곳에는 남자의 신발 한 짝이 젖은 채 놓여 있었습니다. 경찰이 조심스럽게 그것을 비닐봉지에 담았습니다. 그 사람 제 전 남편이에요. 서진의 목소리는 낮았지만 또렷했습니다. 며칠 전부터 절 따라다녔어요. 그날도 저를 미행하고 있었어요. 그녀는 손을 꼭 쥔 채 떨리는 숨을 내쉬었습니다. 재수는 한 걸음 다가가 그녀의 어깨를 감싸려 했지만 그녀는 고개를 저었습니다. 괜찮아요. 이젠 끝났어요. 그녀의 말이 떨어지자마자 바람이 세차게 불었습니다. 재수의 눈앞에서 그녀의 머리카락이 흩날렸고 그 안에 섞인 눈물 자국이 번져 있었습니다. 그는 처음으로 그녀가 얼마나 깊은 외로움 속에 있었는지를 깨달았습니다. 그리고 그 외로움을 자신이 조금이라도 덜어줄 수 있기를 바랐습니다. 경찰은 사건 정리를 마치고 사람들을 흩어보냈습니다. 서진은 아무 말 없이 낚싯대를 정리하듯 가방의 지퍼를 닫았습니다. 그녀의 손끝이 미세하게 떨렸고 재수는 그 떨림을 그대로 바라봤습니다. 오늘은 가지 말아요. 그의 목소리는 낮았지만 분명히 그녀의 마음에 닿았습니다. 그녀는 대답하지 않았지만 그 자리에 그대로 서 있었습니다. 어둑한 물가 위로 새벽빛이 번지고 빗방울이 천천히 그쳤습니다. 두 사람의 그림자가 물결에 흔들리며 이 밤의 끝에 새로운 시작을 예고했습니다. 며칠이 지나고 호수의 공기는 한결 맑아졌습니다. 사람들의 발길이 뜸해진 낚시터엔 봄꽃이 피기 시작했죠. 사건이 일단락되면서 서진은 조용히 일상을 정리하고 있었습니다. 재수는 며칠 동안 낚싯대를 잡지 않았지만 여전히 그녀의 창가 불빛을 바라보곤 했습니다. 그 불빛이 켜져 있을 때면 안심이 되었고 꺼져 있을 때면 이유 모를 공허함이 밀려왔습니다. 어느 날 아침 서진이 먼저 그를 찾아왔습니다. 목이 약간 늘어난 큰 티셔츠였지만 그녀의 몸매를 숨기기에는 부족했습니다. 그녀의 눈가에는 여전히 피로가 남아 있었습니다. 이제 정리 다 됐어요. 더 이상 그 사람한테 쫓기지 않아도 돼요. 그녀의 말에 재수는 조심스럽게 미소를 지었습니다. 다행이네요. 그동안 마음고생 많으셨죠? 서진은 잠시 하늘을 올려다봤습니다. 맑은 햇살이 그녀의 얼굴에 내려앉았고
그 빛 속에서 그녀의 표정이 한결 부드러워졌습니다. 이제는 혼자 있는 게 덜 무서워요. 근데 그녀의 시선이 재수에게로 향했습니다. 이상하게요. 혼자 있는 시간보다 아저씨 생각이 더 자주 나요. 재수는 아무 말도 하지 못했습니다. 바람이 불고 그녀의 머리카락이 그의 손등에 스쳤습니다. 그는 천천히 손을 들어 그녀의 머리카락을 귀 뒤로 넘겨주었습니다. 그 짧은 동작에 모든 감정이 담겨 있었습니다. 서진은 눈을 내리깔며 살짝 웃었습니다. 오늘 같이 낚시하러 갈래요? 그녀의 제안에 재수는 말없이 고개를 끄덕였습니다. 그날 오후 두 사람은 처음으로 밝은 대낮의 호수를 찾았습니다. 햇살 아래서 서로의 그림자가 겹쳤고 바람은 한결 부드러웠습니다. 이제 그들의 만남은 숨겨진 밤이 아니라 함께 맞이한 아침으로 바뀌고 있었습니다. 봄빛이 호수 위로 부드럽게 내려앉았습니다. 재수는 새 낚싯대를 들고 천천히 걸었습니다. 그 옆에는 연한 베이지색 원피스를 입은 서진이 있었습니다. 그녀의 얼굴에는 지난날의 그늘이 사라지고 잔잔한 미소가 피어 있었습니다. 물안개 대신 햇살이 반짝이며 두 사람의 어깨를 감싸고 있었습니다. 낮에는 또 다른 세상이네요. 서진이 웃으며 말하자 재수는 고개를 끄덕였습니다. 이제 밤이 아니어도 괜찮죠? 보고 싶으면 그냥 보면 되니까요. 그의 말에 서진은 잠시 숨을 멈추더니 고개를 숙이며 웃었습니다. 그 웃음은 조용했지만 오랫동안 그를 따뜻하게 묶어두는 힘이 있었습니다. 호수 건너편에서 아이들이 웃는 소리가 들려왔습니다. 그 소리와 함께 재수의 마음속 무겁던 돌이 천천히 가라앉았습니다. 서진은 낚싯줄을 던지며 조용히 속삭였습니다. 이제 기다림이 두렵지 않아요. 그녀의 시선이 물결 위에 닿았고 재수는 그 옆에서 천천히 미끼를 던졌습니다. 햇살 아래에서 그들의 그림자가 겹쳤습니다. 서진은 그의 손등 위에 살며시 자신의 손을 포개었습니다. 그녀의 손끝이 따뜻했습니다. 이젠 숨기지 않아도 되겠죠? 그녀의 물음에 재수는 미소로 대답했습니다. 바람이 잔잔히 불고 낚싯줄이 하늘을 가르며 부드럽게 떨어졌습니다. 물결 위로 은빛 반짝임이 퍼졌고 그것은 마치 두 사람의 새로운 시작 같았습니다. 서진은 고개를 그의 어깨에 기댔고 재수는 조용히 손을 감쌌습니다. 그들의 사랑은 폭우와 불안을 지나 드디어 평온한 낮으로 걸어 나왔습니다. 그리고 그날의 호수는 그들의 첫 만남처럼 다시 고요하게 빛나고 있었습니다. 오늘의 이야기가 마음에 닿았다면 구독해 주세요.